ก่อนนะ คนงามเลยเนาะ เนาะ เอาไปอีก หยังก็มีแต่ให้คนงามเฮ็ดวะ คนงามเฮ็ดมันจะได้แซ่บๆเด้ ซั่นแล้วแต่เก่า อย่าใส่แป้งนัวเด้อ ใส่ ยาวจักบ่เฮ้ย เออ เออ เจ้าสิใส่แป้งนัวเด้อ งามแหละติ แซ่บบ่ ลองเบิ่ง แซ่บเลยติ เขาสิว่าแนวใด เออ แซ่บคือเก่า แซ่บก็ เออ นะเดี๋ยว เดี๋ยวนะ ให้เรามาเฮ็ดอีกติ แต่ว่าที่ไหนเฮ็ดเด้อ คนขี้ได้สิเฮ็ดวะ ว่าแม่ ว่าแม่วิ่งมาเอา บ้านบ่แม่นของข่อยได้ เอาลงตำให้ได้บ่นั่นน่ะ เอาลงตำแน่ เนาะ เอ้า ลงภาพเปิดคลิปออกมา ยามแลงๆบัดนี้เนาะ กำลังสิพากันแกะ บ่ได้บอกหยัง บ่ได้มี ซี้นปลา เอามาเฮ็ดน้ำข้าวปุ้นเนาะ กำลังเตรียมน้ำข้าวปุ้นไว้ยอแขกคนพี่น้องที่มาร่วมงานอีกมื้อแลงพี่น้องเอ้ยเนาะ ตอนนี้ก็ค่ำแล้ว เป็นเวลา 3 โมงครึ่งเนาะ กำลังเตรียมไว้ ตอนนี้บ่ พี่น้องเอ้ย ยอแขกคนมามื้อแลงพุ้นแหละเนาะ เจ้ามาพอดเจ้าก็ได้กินข้าวปุ้น มาฟ้อนมาดำมาเต้นมาร้องนำกันแล้วมื้อแลงเนาะ มาอุ่นมาเอียนพี่น้องเอ้ยเนาะ เต้น เออ จะมาลองเนาะเด้อ มา มา มากินข้าวปุ้นเจ้าบ่ได้ เจาะเอาซี้นเอาเนื้อมันออกก่อนเนาะ จังมา อันนี้ จังพากัน อันนี้ออกมา มาเฮ็ดบัดนี้เนาะ บ่ได้กินแล้ว เอา บ่ได้มาเนาะ สบายดีอีกรอบหนึ่งพี่น้องเด้อเนาะ สบายดี FC พ่อแม่พี่น้องกันเบิดสุขุสุคนเนาะ ยินดีต้อนรับเข้าสู่ช่องน้องคอปเตอร์คือเก่า พบกันอยู่ทางหน้าแม่ตุ้ยพ่อแขกคือเก่าพี่น้องเอ้ยเนาะ พบกันกันหลายคู่หลายคน มาซอยเวียกซอยงานกัน ยังทันได้พากันเมืออยู่พี่น้องเอ้ย ยังบ่ได้อาบน้ำอาบในอยู่เนาะ พุ้นแหละ 4-5 โมงพุ้นแหละจะพากัน จังหวะเนาะ จักสิเฒ่าเฮ็ดน้ำข้าวปุ้นแล้วพุ้นแหละ จะพากันเมือเนาะ เมนูบ่แม่นสุดท้ายเด้อเฮ้ย ยังสิมีหยังต่อไปเด้อเนาะ ตอนแลงก็มันสิเสิร์ฟ มีหยังไปเรื่อยนะพี่น้องเอ้ยเนาะ แต่ว่าบ่ได้ยอข้าวยอน้ำเนาะ สิเป็นข้าวปุ้นข้าวปาดหรือว่าข้าวต้มขนมเนาะ เป็นน้ำเป็นในไปซั่นแหละพี่น้องเอ้ยเนาะ แม่น้องบิวเพิ่นก็ทันได้เมืออยู่เนาะ ยังหลายคนพี่น้องเอ้ย เข้าก่อนเด้อ เดี๋ยวก่อน สบายดี เสียดหม้อบักใหญ่เลยพี่น้องเอ้ย พุ้นน่ะ อันนี้ก็น้ำปลาที่ต้มไว้เนาะ กำลังกะเกียมอยู่ ถ้าเบิ่ง ถ้าส้มอีกพี่น้องเอ้ย ตอนนี้ก็กำลังพากันแกะเนื้อปลาออกเนาะ ฝากเป็นกำลังใจคือเก่าคือเดิมพี่น้องเอ้ย เบิดมื้อได้มื้อนี้เนาะ ใช่ มาสิแกะมา เอามาพี่เจ้า เออ มันบ่หักบ่เฮ้ยนี่ เตียงสูงแท้นี่เนาะ เออ ระวังนะเฮ้ย เอ็ด เอ็ด ตรงนี้พอแห้งแน่ เอ็ด เอ็ด คือสิคอย เออ หยุ่นๆ น้องติ โอ้ เสียงวนแซวกันคือเก่าพี่น้องเอ้ย แผนกแม่ครัวเฮาเนาะ ผู้เมือกับเมือ ผู้เฮ็ดก็เฮ็ดพี่น้องเอ้ย ผัดกันไปผัดกันมา เปลี่ยนกันเนาะ เพิ่นกำลังมาแต่ตอนลูกตอนเดียวเฮ้ย เฮ็ดลูกเนาะ หากลับมาเลย ใช่ เอา หลาย ปลาจักสิเป็นจักโล ข้าวปุ้น 100 โลพี่น้องเอ้ยเนาะ ไว้แจกพี่น้องที่มาร่วมงานมื้อแลงเนาะ ปลาจักสิเป็นจักโลนี่นะ 16 โล 16 บ่ โดย 16 โลแล้วอะ โดย ปลาย ปลายใส่ปลาย ตกอยู่ประมาณ 16 โล ปลายใส่ปลาย เออ พุ้นน่ะ ตามไปผู้บ่าวเด้ โอ้ย ไปเนาะ ตามไปผู้บ่าวเด้ ได้ปลาเหมือนกัน จังหวะบ่อยากกระตำได้ดิ ว่าบ่อยากกระตำได้จังหวะนี้ เยอะว่ะเนาะ ตามไปกินนะ ฮะ ใช่ เอากระโตกไป มาพี่น้องเอ้ย ถ้วยแกะอันนี้ก่อนเนาะ เดี๋ยวปลาเอาก่อน เออ กระซ้ำมาอีกเนี่ย เจาะกลางมันเนาะ ใช่ มันไปนั่น แล้วมันกระซ้ำอีกได้ นี่ นี่ มาแกะนี่ก่อน ไป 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 มา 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 เออ ชามใหญ่ปะ เบิ่งหน่อย เสื้อขาวนะ ไปสีด่างให้บัดนี้ ยอดอะบ่ ไปล้างตัวให้แน่น้อยหนึ่ง เอาแต่เนื้อมันแน่ น้ำล้างให้แน่ เนาะ ตำเมื่อ บ่ล้างสิเอามาใส่ปลานะ ตองนางสิมาตำเนาะ ตำหัวมันในกระตอกเอาเนาะ มัน กระตุกมันเพิ่นมาใหม่เนาะ นี่เด้ เดี๋ยวสิปั้นเอาบ่อนี้ดูนี่ได้พี่น้องเอ้ย เกลือกับหมักพริก หัวหอม กระเทียมเนาะ เอาซอยกันพี่น้องเอ้ย ซอยกันเฮ็ดเนาะ นายพวกน้ำนี่นะ เฮ้อ เพิ่นเชิญขึ้นมา ยินใส่กระซ้ำก็ได้บ่ เออ อ้าว เป็นน้ำคือเก่าดิ เด้อ เด้อ ใส่เป็นแค่ตัวนี้เอา เบียร์อะไรคะ เอาตัวนี้ใส่ก้างมัน เอาตัวนี้ใส่เนื้อมันบอกนี่ไร ไปแย่ใส่สิ้นบ่ มา มา ขอบใจ จับไปใส่ ใส่แข้งนะ ใส่แข้ง พุ่นน่ะ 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 พุ่น ฮะ อันไหนขากล้องเนี่ย เดี๋ยวเบิ่งนำเด้อ ยังหาเบิ่ง แข้งหาขา ขากล้องตั้งไว้ ให้ป้าลุงเบิ่งว่าขั้นตอนเฮ็ดตอนนั้นตอนนี้ เป็นแม่กล้องให้เด้อ เออ แป๊บนึง ไป มาเฮ็ดก่อนพี่น้องเอ้ยเนาะ ใช้บ่วงเลย บ่ เฮ็ดเนาะ เออ ไปซะ จักมันหยัง จักมันหยังสนั่นอยู่พี่น้องเอ้ย ลูกกุ๊กกัวเสียงสนั่นคือเก่า ก็ยัง เออ มานี่เด้อ ถือกล้องมา เอาไปล้างน้ำหอมเลย บ่ยากดอก เดี๋ยวข่อยสิโจ้ไว้เด้อ เดี๋ยวเก็บไว้ก่อน เดี๋ยวจะมาต่ออีก เอาไหม มาก่อนนี่ เอาไหม โอ้ย ลำบากเลยเด้ ก้างมันได้เฉย ก้างมันหลายก็บ่ใช้ มันสิเอาแต่หัวมันได้ไปตำเอา มาตำอยู่ตรงนี้เนาะ ได้จอก ได้จอก ป้าได้หาป้าได้ ไปได้เรื่อง ไปเจอกับซับหมากหุ่งมาตำต่ออีกเลย ตำไม่ได้นะ มันเหมือน เออ ไปเดี๋ยวจบคลิปไว้ก่อนพี่น้องเอ้ยเนาะ เดี๋ยวมาเอาดอกเอาเนื้อปลานี่ก่อน ตัดภาพมาบัดนี้ เฮาแกะปลาได้เรียบร้อยพี่น้องเอ้ยเนาะ น้ำต้มปลาเพิ่นก็ เอาปั้นเอาบัดนี้ แต่ตำเอาก็ได้อยู่ แต่ย่านบักพริกได้หยาบเนาะ อันนี้มันเปื่อยเลยเด้ เอาต้มกระเทียม ผักบัว อันหัวบัว ปลาได้ซะบ่ เพิ่นสิปั้นเอาบ่ หรือว่าสิตำเอาปลา ปั้นบ่ เพิ่นตำก้าง อันตำหัวมันอันนั้นน่ะ เอาน้ำมันบ่ เออ มากองเอาน้ำมันเด้ ระวังถือปลั๊กไฟเด้อเฮ้ย ถือไปอีกเลย โอ้ ลมแทบไปเนาะ มื้อแลงจะว่าหนาวไปจักเฮ้ย โอ้ เย็นยังหนาว นี่ก็ยังหนาวเลย ฮ้อนมื้อแลงแล้วติ ถามเพิ่นดูหาปลา เพิ่นสิปั้นเอาบ่ ถามเลย เอาปั้นใส่กับนี่ก็ได้จ้ะ ไม่ต้องปั้นอันเดียว มาปั้นสบายนะ ปั้น บ่ง่ายอยู่ดอก มันนั่นอยู่ อ่อนอยู่ติ บ่ว่าเพิ่นว่าประกาศปั้นอันเดียวก็ได้อยู่ดอกว่ะ สิค่ำแล้วนี่เนาะ จักหน่อยหมู่กันนี่เมืออาบน้ำอาบในบ่ได้นี่ เออ มีผู้เฮ็ดได้นี่ ตำเอา ตำเอาเนี่ยมันจังเป็นเนื้อเนี่ย เออ ปั้นยันว่ามันละเอียดโพดนะ แล้วติ มันแล้วสิเด้ มันจังเห็นเนื้อปลาเนี่ยเวลาเราตำ เฮาก็บ่ปั้นละเอียดบ่ได้ บักพริกกันเนาะเฮ้ยเนาะ เออ ใช่บ่ละเอียด แต่คือบ่ละเอียดทุกวัน พอดีให้มันเป็นก้างเป็นตอนนำแน่หั้นนะ มันจะได้หย่ำได้หยังแน่วะ มันละเอียดคักหลาย ลื่นเลยนะ กลืนเลยละ อันนั้นใช้เวลาใช่เนาะ เออ ลงกันไง เอา เดี๋ยวมาเบิ่งทางกองบุญก่อน นี่เด้กองบุญพี่น้องเอ้ยเนาะ เพิ่นตั้งแล้ว นี่เด้เพิ่นนั่งเฝ้ากองบุญอยู่ กองบุญสองกอง เอ้า ตั้งแล้วเพิ่นนั่งเฝ้า มื้อแลงกับ อ้าว ลุกลุกละ อ่ะ ลุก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  ระวังล้มเด้อ ฒ่าผู้โอ้เพิ่นแหละเนาะ ผู้เฒ่าผู้แก่พากันนั่งเฝ้ากองบุญอยู่ ยังบ่ได้เอามามุงพี่น้องเอ้ย มื้อแลงพุ้นแหละเนาะ จั่งจัดเตรียมแต่งมามุงเลยเนาะ ไปซั่น เดี๋ยวเฮาก็มาเฮ็ดน้ำข้าวปุ้นเฮานี่แหละ มันแล้วมันทั่วจั่งพากันมาอาบน้ำอาบในแล้วมื้อนี้ค่ำเลย แล้วบ่ปลามุน ปั้นหลายมันก็บ่ไปได้แบบ มันผืดเนาะ ใส่เทื่อละหน่อย เหนียว เออ มันสิแซ่บนะ จะแซ่บมันน่าจะเปิดเนาะ มันบ่มีน้ำเลย น้ำมันบ่พอเลย ถึงเลยสำหรับอยู่ บ่ได้เบิ่ง เอาบ่ได้ เอากลับเพิ่น ตัดภาพมาทางนี้ต่ออีกบัด บ่ ออกลง กองก้างมันพี่น้องเอ้ยเนาะ เฮาตำเอาหัวมัน เอามาตองเอามัน ค่อยๆ ย่างอยู่เลยทางลุ่มมันเนาะ เอา เฮาต้องเอาตักทางเทิงเลย เอายัง เอายัง เอามาครับ คนสวย คนงามเลยนะ เนาะ ยังไปอีก ยังก็มีแต่ให้คนงามเฮ็ดวะ คนงามเฮ็ดมันจะได้แซ่บๆเด้ ซั่นแล้วแต่เก่า อย่าใส่เป็นนัวเด้อ ใส่ ยาวจักบ่เฮ้ย เออ เออ จะใส่เป็นนัวเด้อ งามแหละติ แซ่บบ่ ลองเบิ่ง แซ่บเด้อติ เขาสิว่าอันนั้นใด เออ แซ่บคือเก่า แซ่บก็ เออ นะเยอะ เดี๋ยวนะ ให้เรามาเฮ็ดอีกติ แต่ว่าที่ไหนเฮ็ดเด้อ คนขี้ได้สิเฮ็ดวะ มันบ่ออก ต้มเป็นชานี่ เออ ต้มยังเฮ้ย แล้วเราต้องตักออกบ่ อบกระดูก เฮ็ดได้ เฮาต้องปรุงให้น้ำข้าวปุ้นก่อนบ่ ไปกะเรา ไม่ได้ กินน้ำหมูหลังนี่ตรวจๆอยู่นี่ ไปกินน้ำหมูหลังนี่สินะ ไม่ได้ออกได้ มันทีแหละ แยงทีโพด อู้ ตีเฮาสิแยงซ่า ยังมาเอาโจงมาตัก ใช้เนื้อมันได้ค่ะ ยังไม่ตำบ่ ฮะ ตำแล้วนี่นะ ตำมันก้างมัน เนื้อมันยังอยู่ ก้างมัน ก้าง ไม่ได้ใส่ พอแล้ว น้ำนัวมันแหละ เอาแต่น้ำนัวมันนะกะเอานั่นไว้ นอกนั้นก็เมือเกลือหมูเกลือมาน้ำเฮ้ย เออ ให้หมูมากินน้ำมันแหละ น้ำนี่ได้น่ะ ได้อยู่อะ หมูมาก็มาน้ำพระเจ้าเนาะ นั่นเด้ ก้างออก เจ้ามาก็มาน้ำพี่น้องเอ้ย เออ ขอเว้าอยู่แป๊บเมื่อว่ะ พอได้ไป ให้มา มันเสด็จก่อน บ่ได้เพิ่มอีกบ่เฮ้ยน้ำนี่ มันสิพอบ่ ข้าวปุ้น เพิ่มน้ำหลัง เออ เพิ่นใส่ เพิ่นย่อเข้าไปเตาก่อน 100 โลหนึ่งก็จะเรามาตักพูดไปนั่นแหละ ร้อยว่ากับเพิ่นมาตำ อันนี้ก็ยังขุ่นเลยนะเฮ้ย น้ำ เข้มข้นเลยติ ก้างสิก็ยังเข้มข้นเลยแหละ เออ ขั่วน้ำหนาใส่แห้งคักแล้วเนาะ กะทิลงไปเนี่ย โอ้ย หอมห้อยๆ พี่น้องเอ้ย มาเด้อ มาเด้อ ไผอยากเด้อ ข้าวปุ้นเด้อพี่น้องเอ้ย มื้อแลงเนาะ มาคบมางานนำกัน มากินข้าวปุ้น ยามกลางคืน คุ้มเลยติ เป็นจังได๋นะ โอ้ย มาให้คุ้มเลย ป้าจ้อยกับป้าลูกป้าเต้ามา แม่น้องบิวกับป้าลูกมาแต่เช้าพี่น้องเอ้ย จะเป็นนี่ใด ลูกเต้าไผก็ยังบ่ได้เมือเยี่ยมเลย ป้าลูกนะ ตื่นเช้า เป็นยอด 8 โมงอีกเลยติ แปลกอะเนาะแม่ ไปอดเอา เดี๋ยวพากันเฮ็ดน้ำข้าวปุ้นแล้วจะพากันแยกย้ายกันเมือหาน้ำใน เดี๋ยวมื้อแลงจะมาใหม่ โดย มาหาป้อนข้าวป้อนน้ำลูกเด้น ไปเบิ่งกันติ จักไปที่ใดติ ไปได้ได พอแล้วมาให้กินแต่นม เออ ลูกข่อย ลูกข่อยกับมึงแน่มึงเมา อุ้ย เลยลูก โอ้ย อยู่นำเบิดมื้อนี่ ข้าวน้ำก็บ่กิน เอ้า กำลังตำอยู่พี่น้องเอ้ยเนาะ ตำเนื้อปลาอยู่ นี่ มา จับบ่ มาจ้อย เออ ยันวะ เอาฟืนใส่อยู่ ใช่ไหมปลานะ นี่ เอามาปิดนะ เรียกว่ามา เอาเดี๋ยวขั่วเนาะ เดี๋ยวหน่อยขั่ว กำลังตำเนื้อปลาก่อนพี่น้องเอ้ย เดี๋ยวมาขั่วอันนี้กันก่อนเนาะ มาพี่ลูก มาพี่ หอมปลาแดกเลยเนาะ กุ้งอยู่ เบิดเลย ไปพี่น้องเอ้ย หลังจากเฮาตำปูตำปลาแล้วมาปั้นมันมา อันนี้ขั่วบัดนี้เนาะ ใช่ เทใส่เลยบ่เฮ้ย ขั่วใส่กะละมังเลย เอ้ย อุ้ย กรอบลงนี่บ่แห้งไงเนาะ เออ เพิ่นสิให้หัว เอาขั่วลง ขั่วใส่กระซ้ำเลย กะละมังเลยนี่ เอาน้ำมาล้าง เอาน้ำมาล้างเอาเนาะ เอากะทิเนาะ กะทิล้าง กะทิเอาล้างพุ่นน่ะ เออ เอา ใส่หลายคนมันก็เลยอยากลอยเนาะ มันลวนบ่ได้ติ เจ้าคนนั้นเจ้า เพไปแล้วขากล้องนะ สามสี่อันนะ จะขากล้องขาคนน่าสิเพนี่ ไวๆ อยู่ เด้อ เตรียมเครื่องปรุงบ่บัดนี้ เตรียมเครื่องปรุงมาเฮ้ย เอา กวดกวดกวด เอามาถอดแค่เบิดเลย กวดบ่ ล้างใช่ ไปเบิดเลยเนาะ กวดเนาะ ปล่อยแล้วจ้ะ ปล่อยมันหอมก่อน เต้นนะ ตัวไหนกระซามันบาง จำยังเฮ้ย ปลาแดกใส่บ่ น้ำอีกบ่ เอาน้ำก่อนเนาะ เอาน้ำมาล้างใส่ก่อน คนได้บ่ ได้แล้ว เจ้าละคนหนึ่งลงเลย ลงไปจะเอาบ่ได้นะ ขั่วก่อนเนาะ ให้มันหอมก่อน เอาไว้ได้จังอันไปใส่หม้อเลย มันบ่น่ะอ้วน นี่ได้ นี่ได้ ฮะ นี่นะ นี่นะ ต้นนี้มีน้ำ เบิดได้ เบิดอ่ะ เออ น้ำนี่บ่ ถังใหญ่นี่บ่ จักน้ำถังใหญ่ คือสิเป็นน้ำใส่ให้เราจำมือหน่อยก่อน ย่างมัน ตุกน้ำเพิ่นบ่ได้ซื้อบ่เฮ้ย กระตุกน้ำเป็นกระตุกหั้นเด้ พุ่นน่ะ เพิ่นบ่เอามาเนาะ โอ้ นี่ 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 ลงบ่อ้วนเลย ยังบ่คนทั่วเนาะ เอามา ใส่กะปิ มีค่านะ เฮ้ย มีค่าอยู่ว่าสันยังมาบ่มีค่านะหมู่ เทใส่เลยบ่ เลย โอ้ย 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 ทีมงานชีวิตขาด ขาดปัญญา นี่เรื่องสิขาดนี่ ล้างใช่แล้วนะ ขาดเจ้าตัวนั้นแล้ว ขาดเจ้าตัวใดแล้ว เริ่มแล้วนี่ หน่อยเริ่มหอมกุ้มมาได้นี่ คิดว่าสิใส่เป็นตอนนะนะ ค่ะ อันเป็นตอนเพิ่นก็บ่ได้ใส่ดอก เออ เป็นตอนนี้ เออ ผ่านๆ ใส่น้ำหั่นนะ พอได้หย่ำหั่นนะ มีได้เฮ้ย มีอันลูกจอกลูกชิ้นใช่บ่นี่กว่า ตีนกองตีนไก่เนาะ เออ ไปก็ได้เชยเฮ้ย เฮ้ย ลูกจอกลูกชิ้น ตีนกองตีนไก่ ก้อนนกก้อนเดือดเอาเฮ้ยเนาะ เออ ใช่ อ้าว คนเล่เฮ้ย คน ตีน้ำสาวซอยมาต้มใส่ ใช้น้ำตรงน้ำตาล รสดีรสห้างอะมา ระวังเลย เตาลุต้องหั่นออกเลย พอแห้งแล้ว ใกล้จะได้กินบัดเตาลุ ไทยมันติดอยู่เว้ย เอาคืนมาใส่เปล่า ติดอยู่ ติดอยู่น่ะ ติดอยู่ ลูกบุ้มอยู่ เอาพื้นให้นี่ ฮะ พื้นสีบ่ เอาพื้นวะ เอาบ่ เดี๋ยวเอา เพิ่นใส่ได้เนาะ เป็นนัวให้คนไปสองรอบ บ่ใส่ก็ได้ ไม่เป็นไร นักเด้อ แต่ว่าซื้อมาไหน ซื้อมาใส่ไหน ชื่ออยู่บ่ล่ะ เอามาเนี่ย ใส่เบิดเลย บ่อยู่สูตรเฮาเนาะ ไปถามป้า สูตรทีมงานสลิปเฮาน่ะ ไม่เชื่อบ่ ซื้อ หมออินบอกมาซื้ออยู่ บ่ สิไปหา ไปหาก่อน บ่ทัน มาดิพี่น้องเอ้ย ปรุงเลย เนาะ ขั่วได้เรียบร้อย หอมกุ้ม ดูแลมันไปชีวิต เออ ดูแล ดูแล เด้อ ดูแล ดูแลมัน เด้อ อิ่มบ้านนะ โต หอมกุ้ม ฮะ เอาพาคนนึง ดอกหมอเรียบร้อย เออ น้ำบ่ได้เพิ่มอีกบ่เฮ้ย เดี๋ยว ใจเย็นดิ อย่าลื่นวะ เดี๋ยวจะไป ต้องลงหาอยู่พอแล้วนะฮะ มัวแต่นอนนั่ง โอ้ย สบายดี ไปลูก ไปดิ น้ำหมูถ่าไป เออ เบิ่งกัน เราซิมน้ำข้าวปุ้นกันเนาะ ไปไปไป ไปสิแซ่บบ่หรือใดติ เอาไว้ ขั่วได้เรียบร้อย โอ้ย น่ะ เห็น เอาหม้อ เอาหม้อไว้ข้าง เนี่ยลูก อันนี้เอาไว้ในขวด ใส่หัวมาลงกินข้าวใหม่ตีนเลยนะ หม้อเดียวนี่เหรอ หม้อเดียวนี่แล้วนี่ เฮ้ย ใช่แล้วบ่ 70-80 บ่ พอดีแล้ว เอามาตำมาหยังแน่เด้เนาะ น้ำ เออ น้ำมันเฮากะตักใส่ถุงไปกัน มาตำมานั่นเด้ พากันตำกินเด้ ซื้อเสร็จมันใส่เองเหมือน เออ มื้ออื่นติ มื้ออื่นแน่มันผ่านว่ะ ถ้าเพิ่นอยากกิน นี่นะ กับน้ำมันน่ะอย่าเสียใจ ตักแต่น้ำมันไว้ได้ ยังบ่แล้วอยู่ติ เราบ่ได้ใส่อันนี้วะ แม่น้องเกยได้ตัวนี้ คือว่ามันยังก็บ่ได้ปรึกษาลาวหรอก มาป้าซื้อแล้วว่า เอาสงสัยเราเขียนในที่ดินไปเลย เออ ป้าเครียด ป้าเครียดได้สุยาโลดในทั่วดิน หมายเราใช้น้ำกระปุ้นติ เขาสิมาผิดใจ ผิดใจยาม เริ่มแล้วนะ อยู่กันมาตั้งนานติ ก้นหายก้นนิสัย น้ำงามบ่ทายติ กดในหอไว้บ่ทายเนาะ ปิดไว้แล้วอะ อ้าว แล้วจุดเด่นบ่ เอาแม่ลูกบางไหมไม่ เออ ขอบคุณมาเฮือนสาวนี่หน่อย หอมยังหน่อยก็แล้วมื้อ น้ำกระปุ้น น้ำกระปุ้นนี่บ่ได้ใส่น้ำมูกน้ำมันเด้ แต่มันมันเอง เจ็บ เนาะ มันปลา น้ำมันนั่นแหละเนาะ เดืองต้องอยู่ เดี๋ยวก็สิว่ามันแท้นะ เฮาบ่ได้ใส่น้ำมันเด้ บอกไว้ก่อนว่า ย่านคือเฮาท่วงเขาเลย มันเนาะ ย่านคือเฮาท่วงเขาเลย โอ้ มีตีนไก่ใช่ได้เนาะเฮ้ย มันหักมีหรอกเนี่ยว่าแล้ว จะไม่เอ่ยได้เราอะ ต้มซื้อปลามาเนาะ พอดีเลย เออ กินเชิญกันก็ต้มเนาะ เฮ็ดได้บ่ เอ้ย เดี๋ยวเอาแบบแห้งเลยนะ โอ้ย จักสิ อบตีนยังบ่แล้วก็จักถือหวนแล้วได้บ่ แบบว่าโม่ดึงขึ้นแล้วก็เอาตีนไปเลยนะ กำลังแห่ตีนอยู่บ่ได้ชื่อแล้วก็ลุกแล้วบัดนี้ ลุกเลย ทีมงานดูดตีน โอ้ย เปลี่ยนทีมไปเลยเนาะ เปลี่ยนชื่อทีมไปเลยนี่ ว่าตอนเช้าก็ทีมหนึ่งกว่าเนาะ เออ ตอนแรก เออ ตอนจบบุญนี่มีหลาย บ่ มีหลายอยู่ มื้อแรกเอาทีม เอาตั้งชื่อทีมใหม่ได้นี่นะ มีแต่ทำงานแต่งตัวมากินบัด เออ คือสิหอมนั่นแหละ ป่านนี้ยังบ่ช่วยหน้าอยู่นี่ 2 โมงเช้า ก็แต่ 2 โมงเช้าเลย ยังว่าป่านนี้ยังบ่ช่วยหน้าอยู่ บ่ให้มากลางคืนก็บ่เข้าแล้วว่าเนาะ เห็นว่าก็ได้ เช้าเมื่อยเช้ามึนแหน่ บ่ไหวได้นี่ มีเลือดใส่ก็สิแซ่บเนาะ เอาอีกแล้ว ใส่เลือดได้กันแต่กาวน้ำกระปุ้นไปหน่อย ว่าไปเลยบ่ ไปมันแล้วใช่ไหม ของใจนะติ บ่ต้องอาบน้ำอาบในใช่ไหม โต เอ้ย ไปชิมข้างอยู่บ่นี่ ชิมได้เลยบ่นี่ ย่านวะ ได้ถั่วก็ได้ลูกชิ้นกับอัน ก่อนเลือดบ่ที่เฮ้ย เบิ่ง มันก็สุกได้เนาะ น้ำก็ สุกแล้วแต่ว่า ต้องอยู่ ซิมดูหาเอาน้ำบนตัวแล้วบ่ ซิมซิม เดี๋ยวเอาไปข้างหม้ออีกเนาะ เพื่อทางใส่ตอนเนาะ ซิมเบิ่งเฮ้ย ซิมเบิ่ง เอา สูตรสามแม่ครัวได้นี่ แม่ครัวป้าจอย สาวทอง แม่น้องมิว ได้ ฮะ แซ่บอยู่ คือสายเตื้อยแท้แซ่บอยู่ ง่ายสิ ง่ายเสียชื่อทีมงานเลยติ เขาต้องเกลือไว้เนาะ เกลือแล้วก็เฮ้ยนั่นมานั่งนะ เป็นได้เฮ้ย ได้หรือเปล่า ก๊อกแล้วก็มาคนเลยเว้ย น้ำนี่บ่ต้องใส่แล้วจ้า พอนะ พอดี พอดี ขวบไว้สิบ่ ดีแล้ว ความมันน่ะได้แล้ว ได้แล้ว ได้แล้ว รสชาติได้ใช่เฮ้ย จะนัวอยู่ อันน่ะ แต่ว่าเกลืออยู่หน่อยหนึ่งก็ได้ เบิ่งดู อ๋อ ที่ตัว ตัวนำแหละ เออ เบิ่ง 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 พี่น้องเอ้ย อ๋อ รักไง แช่เลยมื้อนี้นะ แช่เลย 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 เบิ่งซิมกันเด้อ จนอันนี้ปลา แซ่บพี่น้องเอ้ยเนาะ ต้องข้างหม้ออีกก่อน ตอนนี้เพิ่นก็ยังข้างหม้ออบอยู่เนาะ เดี๋ยวต้องรอถ้าข้างอีกก่อนแล้วจังพากันกินเนาะ เดี๋ยวมื้อแลงจังว่ากันใหม่อีก แซ่บแล้วพี่น้องเอ้ย แล้วเรียบร้อย ผมเอารสดีมาตื่มอีก น้ำตาล น้ำตาล ให้ไปหาให้ ไปแล้วเรียบร้อย รอถ่าแต่มื้อแลงบัดนี้เนาะ เดี๋ยวเฮามาค้างฟืนค้างไฟไว้อีก พี่น้องเอ้ย เพราะว่ามันอันนี้เด้ มันต้องมาค้างให้มันร้อนอีกเนาะ ไปซั่น เดี๋ยวแม่น้องเตยจบคลิปไว้ก่อน ไปพ้อกันอีกคลิปหน้า เอ้ย ป้าลุงเอ้ยเนาะ เพราะว่าเฮาเตรียมไว้เรียบร้อย มื้อแลงจั่งพ้อกันใหม่อีกเนาะ ไป สำหรับคลิปนี้ลาแล้ว สบายดีกันเบิดสุผู้สุคน ค่ำแล้วสิมื้อหาอาบน้ำอาบในแล้วบัดนี้พี่น้องเอ้ยเนาะ โดยสำหรับคลิปนี้ไปแล้ว สบายดี น้องกระปุ้นสามแม่ครัว เจ้าแหละสิได้ขูด เจ้าสิว่าจัง